คนเบิ่งหมู่จ้า มื้อนี้ อาหารกินแลงพี่น้อง กุ้งแก้วแช่น้ำปลาพี่น้อง แซ่บๆ กันพี่น้อง เป็นเมนส์นะจ้ะ อยากกินอิหยังแซ่บๆ นะจ้ะ ไปกินกันเฮาเนาะ สวัสดีค่ะทุกคน ช่อง AJ Channel พากินพาเลาะนะจ้ะ มื้อนี้มานำเสนอ กุ้งแช่น้ำปลาจ้ะ อยากกินแซ่บๆ จั่งซี้พี่น้อง คึดอยากอะนะ คือสิแซ่บซั่นดอกหวา มา มา ลุยกันเลยพี่น้องมา แซ่บๆ นำกันพี่น้อง สองตัวเลยจ้ะ น้ำลายแตกพี่น้องเอ้ย ชอบครับ แซ่บ มาเบิ่งใกล้ๆ จ้ะ ใส่ทีละสองตัวเลยพี่น้อง จ้ะ อ่ะ ตัวหนึ่งก่อนนะ อย่าให้หมดไว้ อย่าบ่ได้กินเลยเหรอวะ แซ่บคักพี่น้องจ๋า บ่เคยเฮ็ดกินเทื่อเลยเนี่ย แต่กินแบบเป็นลาดลงแหมจ้ะ เออ เฮ็ดจั่งซี้มันแซ่บดีวะ มีหัวโขกนำพี่น้อง มันคือเฮ็ดหน่อยแท้เนาะบัดนี้ โอ้ย หมดเลย จ้ะ จิ้มลงไป เอ้ย แซ่บคักเด้อพี่น้อง ข้อยสิบอกไว้เลย โอ้ย กินยาก ข้อยย้านมันย่อยใส่คางข้อย แซ่บแฮงพี่น้อง แซ่บค่ะ ให้กินมื้อละจ้ะ กุ้งผ่าดีๆ เอาขี้มันสันหลังมันออก เอาเกลือใส่ลงไป คั่นๆ กับเกลือ พี่น้อง แซ่บคักมา บ่คาว เด้งดึงๆ เลยแม่กุ้งไหม ครับ แซ่บกว่านี้บ่มีอีกแล้วพี่น้อง หัวมันสิถิ่มก็เสียดายพี่น้อง เจ้าเห็นความสดใสของกุ้งบ่ เห็นบ่ ใสมากเลยจ้ะ บ่คาว เฮ็ดสูตรนี้บ่คาว sorry ผู้ใดเพิ่นก็เฮ็ดจั่งซี้ล่ะจ้ะ เอาเกลือลงคั่น แต่ว่าหนูบ่มีโซดา แล้วบ่ได้ล้าง คันมีโซดา ล้างโซดานี่สิเด้งกว่านี้เด้พี่น้อง แซ่บ ไป อ้ย กินหลายคือเพิ่นบ่ได้พี่น้อง เงิดซุมเพิ่นกินหมดถาดจ้ะ บวบมัน บวบบักอึ บวบเผือกพี่น้อง ข่อยกินจั่งซี้ล่ะจ้ะ กินทีละหน่อย แต่ข่อยกินหลายแนว แซ่บคัก หวาน ชื่นใจ ถูกใจอีบึงคัก แก้เลี่ยนจ้ะ ต่อกุ้ง ทีละสองตัวเบิ่งกันนะ เป็นได เข้าปากหม่อมบ่ เขาคือปากใหญ่ปากกว้างแท้ ข่อยสิเข้าได้คือเขาบ่ เหลือสามตัวพี่น้อง แซ่บๆ จ้ะ Pardon me. แซ่บๆ คลิปนี้ก็ฝากไว้เพียงเท่านี้ล่ะจ้า ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้แหน่เด้อจ้า หนูสิได้ครบ 1,000 ซับสไครบ์ไวๆ พี่น้อง ซ่อยกันแหน่จ้า ขอบคุณค่ะ บ๊ายบาย